তারে ডাকিয়া নিয়া কও। তারে তো কইমু, এর আগে দেখরায় তো পরিস্থিতি বালা নায়, ফুড়িয়ে যুদিন পড়ে না, লেখাপড়া করে না, বাদে নু মূর্খ অইযিবো, হেষে যেতা হিকছিল হকলতা ভুলি যিবো, এরলাগি ফুড়িরে পড়াইতে অইবো। খালি তুমি আমি বুঝলে অইতো নায়, মাস্টরও তো বুঝার দরকার আছে, স্কুল তো খুলা রাখার দরকার আছে। আল্লা মাবুদ, কুন দিনো স্কুল কলেজ খুলবো আর কুন দিনো আমার ফুড়ি যাইবো আর পড়বো, এর আগে কিতা অইতো? আমার ফুড়ি কিতা মূর্খ অইযিতো নি? কেউ কর নি তুমার ফুড়ি মূর্খ অইতো? আচ্ছা ঠিক আছে, তুমি যেখান বালা মনো করো, অখানউ করো। আচ্ছা ঠিক আছে, অইবো নে, হালা কই? ঘরো আছে, তুমি ডাক দিয়া তারে বুঝাইয়া কও। এ মরগান, মরগান রে। কিতা অইছে দুলাভাই? ই বেমরাইরা কেনে? হ্যাঁ? আমার ডাক অগু তুমার গেছে বেমরানি মনো অইগেলো নি? খালি খাইরায় তো আর ঘুমাইরায় দুলাভাইর ঘরো। রুজি করো নি দুই? এরে হুনো, খানির কুটা দিবায় না। এই চুপ, চুপ। অখন হুনো মে, এক কাম করো। তুমার বাগনিগু কিতা অশিক্ষিত রইতো নি? হ্যাঁ? কলেজ উলেজ বন্ধ, ইগুরে লেখাপড়া করানি লাগবো না নি? বার চাইলে অইবো নি, হুনো, তুমি মাস্টরে গু যেন তাকিন পারো, অন তাকিন লইয়াও গিয়া ধরিয়া। দুলাভাই, মাস্টর কিতা বাজারো বিক্রি করে নি যে আমি গেলেউ লইয়া আইতাম? আমার হালারে, তারে কুনু এক কামর কথা কইলায়, তে হে আমারে যুক্তি দেখানিত লাগি যায়। হায় রে আমার যুক্তিবাদী। এই বেটা, আমি তোরে কইছি নি যে বাজারো বিকে গিয়াউ লইয়া আইও? তুই তো দেখতে তুকাইতে। অইছে তে, সাবাল মানুষ বুঝছে না, ই কুদাইরা কেনে, তারে বুঝাইয়া কও। তুমার চকুত কুনু সমস্যা অইছে নি? দেখি চাই। না তো, কেনে? তে অত বড় আত্তিরে নু লাগে তুমার চকুত সাবাল। আল্লা মাবুদ, মনে অলা কর রাখি। ইগু সাবাল রইছে না নি, বিয়া দিয়ালে জোয়ান অইবো। আচ্ছা নি? অয়। অইছে, যা, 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 মাস্টর লইয়া যা, মাস্টর লইয়া যা, যা, যা। আল্লায় জানইন, তুমার চউখ ডাক্তার দেখাইলে। ইগুরে কিতা গদা গদা রাখো না নি? কুন সময় গদালান খেচি দিবো একটা। যেমন বইন, এমন ভাই। অগু বুলে সাবাল, আইজ বিয়া দিলে খাইল, বাকি খানার কইলাম না। একটা ঠান্ডা লও চান। ওবা, তুমি কে? তুমারে তো চিনলাম না। আমার বাড়ি বা ভাই বাক্কা দূর, একটা চাকরির খুঁজে তুমাতান গাঁওত আইছি। হ্যাঁ? ও কিতা কও? তুমি চাকরি তুকাইতে আইছো নি? অয় বা ভাই, লেখাপড়া বউত দিন অয় শেষ করছি, চাকরি পাইরাম না। ওবা, আমি তো তুমারে চাকরি একটা দিতা পারলাম অনে, তুমি মাস্টরি করতা পারবায় নি? ও কিতা কইবে? আমি তো এইট পাস, আমি কিতা পড়াইতাম পারমু নি? চুরির দায়ে গাঁও ছাড়লাম, একটা না একটা কিচ্ছু করিয়া তো খাইতে অইবো। পারমু, পারমু। অয় তে আমার দুলাভাইর ফুড়ি, আমার বাগনি, পড়াইতা পারবায় নি? অয়, অয়, পারমু। ই উপকারটা করইন যদি চিরকৃতজ্ঞ থাকমু আপনার কাছে। ওবা, কৃতজ্ঞ উতজ্ঞর দরকার নাই, আমিও মাস্টর এগু তুকাইরাম। তে তো ভালা অইছে, তুমি মাস্টর টুকাইরায় আর আমি চাকরি টুকাইরাম। আমার বাগনি মাশাআল্লাহ অনেক সুন্দর। আস্তাগফিরুল্লাহ, ও কিতা কইন? আমি কুন নজরে চাইতাম কেনে? আউক্কা, তে আর অখন যাইগি। আউক্কা। ওবা, ঠান্ডা আর এখন নিতাম না, পরে নিমুনে। আগে দুলাভাই যে খুশি অইবো, যাইউক্কা। আউক্কা, আউক্কা। সোনিয়া। সোনিয়া। আসসালামু আলাইকুম স্যার। ওয়ালাইকুম সালাম। তুমার তানরে তো ঠিক চিনলাম না। আমরা সোনিয়ার ক্লাসমেট। ও আচ্ছা। ও সোনিয়া, সোনিয়া, ও তারা আইছইন। ফারিয়া, কামাল, তুমরা কিতার লাগি আইছো? কলেজ তো খুলি গেছে, কলেজো যাইতে নায় নি? আমরা আইছলাম তোরে কলেজো নিতাম। কিতা কলেজো যাইতো? না, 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 ই বেমারর মাঝে আমার ফুড়িরে কলেজো দিতাম নায়। আমি মাস্টরর লাগি পাঠাইছি, ও মাস্টর রাখি আমার ফুড়ি পড়াইমু। তুমরা যাওগি, আমার ফুড়ি যাইতো না। সোনিয়ার বাফিয়ে কিতা কও তুমি? তারা কলেজো নিতো আইছে তুমার ফুড়িরে, তুমি যাইতে দেও কলেজো। না, না, তুমি ই কিতা কও? আমার ফুড়িরে দিতাম না কলেজো, কারণ তুমি জানো না কত বড় বেমার আইছে, ই বেমারে মানুষ বাঁচইন না। আমি দিতাম না, আমার ফুড়ি ও ঘরো বইয়া পড়বো। তে আর সোনিয়া, আমরা যাইরাম গি। ফারিয়া, চলো। আচ্ছা, যাই সোনিয়া। আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। যাই না রে সোনা, তুমার যেতা খুশি অতা করো, আগে করো। অয়, অয়। আমি ফুড়ির বালা চাই, এর লাগি কলেজো দিরাম না। তাই চার ফুড়ি গুতারে কিলা মারাইলাইতো। ওই, এখন মাস্টর লইয়া আইছে, আমারে কততা খাওয়াইবো, বুঝছো? দুলাভাই খুশ, আল্লাহ খুশ। ও দুলাভাই রে, আইজ খুশি কইরা বাজার কইমু, টেকা দেও গিয়া, বাজার কইরা মিষ্টি উষ্টি খাইমু। আচ্ছা। কততা খাইমু আইজ। দুলাভাই, ও দুলাভাই, দুলাভাই, ও দুলাভাই। কিতা বে? ও দুলা, তুমার মাস্টর লইয়া আইছি। আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। খুশি নি তুমি? বও, বও রে বও, বও চাই। লইয়া তো আইছস, ঠিক আছে। বও। আচ্ছা, মাস্টর বেটারে কই, মাস্টর বেটার লেখাপড়া কতখান বা? চাচা, আমি diploma pass. Diploma? ইতা তো আমি বুঝরাম না রে বো। আচ্ছা হুনো, আমার ফুড়ি high school pass করছে, অখন কলেজ পাস করতো, তুমি পারবায় নি পড়াইতায়? জি অয়, পাস করানিউ অইলো আমার কাম। দুলাভাই, তাইন কিন্তু মাস্টর হিসাবে খুব বালা। ও মে, তুমি অকলতাত মাতো কেনে? তুমি জানো নি মাস্টর বালা কি বুরা? হে? তুমি কিতা পড়ছো নি? তুমি তো অশিক্ষিত বেটা মে। আমি মানুষ দেখলেউ চিনতাম পারি, কে বালা কে বুরা। এ আমার মনোবিজ্ঞানী আইছে, মানুষ দেখলে কইতো পারে কে বালা কে বুরা। কছাইন, আমি বালা না বুরা? পারতে না, পারতে না কইতে। যা, যা, মাস্টররে রুমো লইয়া যা। আইক্কা। আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। আমি ইনো বইয়া কিতা কথা চাই। স্যার, আসসালামু আলাইকুম। ওয়ালাইকুম সালাম, বালা আছো নি? জি স্যার, বালা আছি। স্যার, আগে একটা প্রশ্ন করি। কও চাই। স্যার, আসলে জানতে চাইরাম আপনার নামখান কিতা? আমার নাম সবুজ। ওয়াও, যে সুন্দর নাম আপনার। ধন্যবাদ। স্যার, আর একখান কথা কইলে। কও। আপনার নাম যেলা সুন্দর, আপনার হাসিও অলা সুন্দর। তুমিও খুব সুন্দর আর মিষ্টি মিষ্টি মাতো। ও স্যার, আপনে অত সুন্দর করি মাতইন কিলা? এরে হুনো, আমি সুন্দর সুন্দর কিচ্ছা কইতাম পারি। ও কিতা কইন? হাছা নি স্যার? তে আর আজকে আর পড়তাম না, আপনার কিচ্ছা হুনি। তে হুনো কিচ্ছা, এক দেশো আছলো এক রাজা, আর রাজার এক ফুড়ি আছলো। এরে, তুমারে এখান কথা কইতাম আছলাম। কও, কিতা কইতায়? আচ্ছা, মাস্টর বেটা ইগু জুয়ান অইগেলো না নি? হায় রে হায়, জুয়ান অউক না বুড়া অউক, ইতাদি তুমি কিতা করতায়? না, কইছলাম আর কি, এখনকুর যে যুগ, জুয়ান মাস্টর রাখা মনো কয় ঠিক অইছে না। হায় রে হায়, নিজে চুর অইলে বাপরে দিও বিশ্বাস নাই। তো জুয়ান অইলে তো কিতা অইছে? থাকউক আমার জুয়ান, আমার রাখা ঠিক অইছে কি অইছে না, ইখান আমি বুঝমু, তুমি অত বুঝা লাগতো না। এরে হুনো, এমনে কুনু সমস্যা নাই, ফুড়ি তুমারও আমারও। কারণ অইলো আমরা দেখিয়া রাখতাম। এখনকুর টিভি পত্রিকার মাঝে খালি বারয়, ও ফুড়ি ভাগিয়া যারগি, মাস্টরে ভাগিয়া লইয়া যারগি, অখান আর কিচ্ছু নাই। ওই, ওই, আগে গনিলাও গো তুমি, তুমি আগে গনিলাও। তুমি তো খালি মানষরে সন্দেহ করো, কিগিয়ে কুনবায় ভাগিয়া গেলোগি, কিগিয়ে ভাগাইয়া নিলোগি। হেই, ইতা মাত ছাড়া আর কুনু মাত নাই। সাইলেন্ট অও, সাইলেন্ট অও। আর তুমার ইতা মাত আমার ভালা লাগে না। বাদে কিচ্ছু ঘটলে আমারে দুষিও না। যা, যা, আমার চকুর সামনে থাকি হর, হর, হরিয়া যা। উঙ্গা বানিয়া ডাঙ্গুড়ি। স্যার, ইনো কিতা কররা? কলা গাছ দেখলাম। আমি আরো আপনার সারা ঘর তুকাইরাম। ও আচ্ছা, আমি তো আর বারাইছি বাক্কা আগে। স্যার, আপনার কুন্তা জানে টানে নি? না, জানে কুন্তা চাইলে এমনেউ কইমু তুমারে। আচ্ছা, তে আর আমি ঘরো যাইরাম গি। আর ইনো বেশি থাকিও না, নজর লাগি যিবো। আচ্ছা, যাও। মাস্টর সাব, কিতা রে ভাই? আমার ভাগ্নির লগে ইনো ফিটিস ফিটিস কিতা? কিওর ফিটিস ফিটিস? পড়া জানতো চাইছে। অনো দেখলাম তুমি ফিটিস ফিটিস মাতরায়। না বা, ফিটিস ফিটিস না, একটা অঙ্ক জানতো চাইছে, আমি কইয়া দিছি। ওবা মাস্টর, তুমারে তো বড় বালা মনো করছিলাম, এখন তো দেখি স্বভাব চরিত্র ঠিক না। ওবা, আমি এমন কিতা করলাম যে তুমি আমার স্বভাব চরিত্র বুঝি লইলায়? তুমারে আমার কৈফত দেওয়া লাগবো নি? যাইরাম, আফার দুলাভাইর গেছে গিয়া সবটা খুলিয়া কইরাম। আচ্ছা, যাও। এ মরগান, মরগান রে। কাছে দে দুলাভাই। কত সময় ধরি মে ভিতরে কিতা করো? না, একটু কাজ আছে। আর দুলাভাই, ওই যে আমরা যে মাস্টর ইগু রাখছি না নি, ইগু তো চউখ বালা না। হ্যাঁ? ওই, আর ইগু না নি আমরার ভাগ্নির পায় কুনজরে চায়। ই কিতা কস বে? চউখ বালা নায়, তুই বুঝলে কিলা? আমি দেখছি, আমার ভাগ্নির পায় হে খারাপ নজরে চায়। তুই কুন দিন দেখলে? আমি কাইল দেখছি, আমার ভাগ্নিরে পড়ার টেবুলো থইয়া হে মুখর পায় চায়। এই, কাইল যখন দেখছস, তে কাইল আমারে কইলে না কেনে, দেখতে রে কইলজা লইলিতাম নি। দুলাভাই, খাড়ো, খাড়ো, মাথা ঠান্ডা করো। হে কিতা করে জানো নি? তাইরে না পড়াইয়া হে কিচ্ছা কওয়াত লাগি যায়। হ্যাঁ? হে কিচ্ছাও কয় নি? হে তো বাক্কা কিচ্ছা উচ্ছাও জানে দেখা যায়। জি অয় দুলাভাই, হে যে লেলাইয়া কিচ্ছা কয়। না রে, আমার মনো হয় তোর দেখাত কিছু ভুল, হুনা তো ভুল অইতো পারে। মাস্টর তো ই ধরনর নায়, দেখলাম তো কত বালা মানুষ হে। তে ঠিক আছে, কুন্তা অইলে আমি জানি না। আচ্ছা, যা, যা, অখন বারইয়া যা, বারইয়া যা, কুন্তা অইলে আমি বুঝমু নে। রাতের বেলা উটের চোখের উপর মোটরের হেডলাইট পড়ায় চোখগুলো খুব সবুজ দেখাচ্ছিল। লেখক মিশর। ভ্রমণকালে রাতের বেলায় মোটরে করে মরুভূমির রাস্তা ধরে চলছিলেন। হঠাৎ সামনে দেখলেন জ্বলজ্বল দুটি সবুজ আলো। প্রথমে সেটাকে ভূতের চোখ ভাবলেও কাছে গিয়ে দেখতে পান তা ছিল উটের চোখ। ও স্যার, আপনে খালি আমার বায় চাইরা, কুনতা কইতা নি? কইতাম তো আছলাম কততাউ, কিন্তু সাহস পাইরাম না। স্যার, আপনে বেটা মানুষ অইয়া সাহস করি কইতে পাররা না। কইলাউক্কা, নাইলে দেখবা বাদে পস্তাইবা। ইখান অওয়ার পর তনে তুমারে আমার খুব ভালা লাগে। অউ কথা নি, ই কথা কইতে অত সময় লাগাইছইন নি? আমারও তো আপনারে ভালা লাগে। বাসান। দেখো, দেখো, তারে কইছলাম, ই একছা ডাউলা কাটতো, হে মুড়াইয়া গেছে গি মরগান, মরগান রে। দেখো চাইন, চলি গেছা, গুড়িয়া তো ইতো আছে। এরে, তুমি ইনো কিতা করো? এখান কথা কইতাম আছলাম আর কি তুমারে। ও, আমি ইনো কিতা করাম? আমি ইনো নাচরাম উবাইয়া। দেখরা না রে, কলার ছড়ি ইকছা, দেখরাম। আচ্ছা, তুমি কলার ছড়ি দেখো না, কলার গাছ লইয়া পরে যাওগি, আমার কুনু সমস্যা নাই। আমি যেখান লাগি আইছি, অখানতা হুনো তুমি। আচ্ছা, কও, কিতা কইতায়? তুমার হালায় কইছে আইয়া, ও 2-4 দিন ধরি বুঝি হে দেখের, ও মাস্টরে বুঝি তুমার ফুড়ির লগে কানাকানি ফিস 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 করের। ইটা আসলে হুনিয়া খারাপ লাগে। এই, আমি কুনতা বুঝি না। ঘুরি ফিরি আইয়া master, master, master কইতে কইতে আমার কান জ্বালা ফালা, যেমন তুই এমন তোর ভাই। কিতা বে, মাস্টরে কি তুমরার কুন ক্ষতি খান করে? চউখো লাগে না নানি, চউখ থাকতে দেখরায় না, আর বাদে কান্দিবায়, কেউরে তুকাইয়া পাইতায় নায়। এই, ফস্তাইবার সময় ফস্তাইমু, অখন টেনশন দিস না মাথাত, এমনেউ কত চিন্তা, কততা মাথার মাঝে আছে, তুই এই ইনো আর ইডিঙ্গি দিস না। আচ্ছা, বুঝলাম না, আমার কথা হুনিয়ালো তুমার তেলে বাইঙ্গনে জ্বলিয়া উঠে, কারণটা কিতা? আর আমার কথা তুমি একবারে বিশ্বাস করো না, আমি কিতা তুমার ঘরর বউ নায় নি? বিশ্বাস না করার কারণ কিতা জানো নি? বাকি জিন্দেগানি যে কাটাইছো, কুন বিশ্বাসর কাম খান্তা করছো? করছো নি বিশ্বাসর কাম যে আমি তুমারে বিশ্বাস করতাম? হুনো, 11 বছর বিয়া অইয়া, এখন 30 বছর অইয়া আছে, এরপরেও রইছি, কুনু মুখে টাঙ্কি মারাত গেছি না। আসলে কেনে যাই না বইয়া তেরে তেরে করলাম, লাভ অইতো না। আমি আমার কামো যাই। যা, যা, কামো যা, কানো খা, কানো খা নয়, আন্তাজি মাস্টরর বিরোধিতা করের, তাইও করের, তার ভাইও করের, জুয়ান মার্কা ভাই এগু আমার বাড়িত আমার গর্দনাত রাখি রাখি খাবার আর পান্ডা বানার। হুন গো বইন, তোর আব্বায় যে ডর ডরানি ডরাইন করোনা ভাইরাসরে, তোরে প্রশাসন তো কলেজো যাইবারও দিলা না। মাতিস না, দেখছত নানি আম্মায় কততা বুঝাইছইন, কিন্তু আব্বায় তো বুঝারই নাম লইন না। তো ইতা বুঝিয়া কিতা অইবো? জানোস নি গো বইন, কিতা অইছে? হুন, হুন সোনিয়া, তোরে আমি কই। হিদিন কলেজো আমরা যে মজা করছি, সব ক্লাসমেট বান্ধবী মিলিয়া, নানি রে, এক জাত শাড়ি, এক জাত টি-শার্ট পরছি, পরে আমরা সেলফি তুলছি, আমরা ফেসবুকো আপলোড করছি। তুই যদি থাকতে আরো মজা অইলো নে গো বইন। আমিও খালি মিস করছি। তে তুই মিস করছত নানি? তোরে আমরা মিস করছি, আমরা গান টান বাজাইয়া কততা গেছি নানি? আমরা আগে থাকি প্ল্যান করছি, কিতা কিতা। জানো তো আমার আব্বা কিলা। ও, তুমি তুমার আব্বারে লইয়া থাকো, বুঝছো নানি? আসলে তুমার আব্বা বুঝরা না। পড়াইতো অইবা তো, ঘরো থাকলে কিতা পড়া অইযিবো নি? তে আর মানষে কলেজো দিল না। আমার আব্বায় তো যে অসুখ একটা আইছে না, ওটারও ডরাইরা বেশি। ও, তুমার আব্বা আদির কিলা ডর ডরাইন, ডরাইন, আর মানষে শোনে না। আমরা কি ক্লাস করলাম না? অইছে বাদ দে, এখন তুই তোর আব্বারে বুঝাইস। আচ্ছা, আব্বারে বুঝাইমুনে। ইতা বাদ দে রে গো, এখন একটা খুশির খবর হুন। আচ্ছা, আব্বারে আমি বুঝাইমুনে। এখন ইতা বাদ দে রে গো, এখন খুশির খবর হুন। কিতা বে? তোর কিতা খুশি খবর? কছান। আচ্ছা তে হুন, আব্বায় যে মাস্টর রাখছইন নানি, তাইনে আমি যে বালা পাই, তাইনও আমারে যে বালা পাইন। আমরা দুইজন দুইজনরে যে বালা পাই। তাইনে আমার যে বালা লাগে, তাইন দেখতেও যেলা সুন্দর, যে হাসি দেইন, যে সুন্দর করি পড়াইনও। আসলে দুইজনরেউ দুইজন বালা পাই। ও, বুঝছি গো, বুঝছি। এখন আর লজ্জা পাওয়া লাগতো নায়। যাই হোক, অতদিন পরে আমরার লগর একটা ফ্রেন্ডর বিয়া লাগবো, হ্যাঁ? আমরা এনজয় করমু নানি বন্ধু? যার বিয়া তার খবর নাই, পাড়া-পড়শির গুণ নাই। ইতা বিয়া মজা রাখো। এরে হুনো, ইতা কইলে কাম অইতো না। কলেজো পার্টি দিবায়, কিতা কস ফারিয়া? বন্ধু হুন, ওটার লাগিও তাই কলেজো যায় না। অতদিন পরে আমরা বুঝলাম তাইর যে কোন সমস্যা। ও, আমরা তো বুঝছি, এর আগেও বুঝছি আমি একটু ভাবসাব দেখিয়া, অইতো নানি? ইদানিং তাই দেখাও করতে চায় না। আচ্ছা, তে আর আমি যাইগি, তুমরার লগে দেখা করবার লাগি আইছলাম। আব্বায় আবার তুকাইবা। ও, যাও, যাও, আব্বায় তুকাইরা, ঠিক আছে, আব্বায় না কে তুকাইরা, ইতা আমরা বুঝি, বুঝছি, আমরাও দিতাম কি, চলো। এই উঠ। আমরা এখন পড়ি, আমরা ইতা করিয়া লাভ অইতো না, বুঝছস? তাই এক সাইড লাগি গেছে, বুঝছস নি, বন্ধু? চল, চল, লেট অই গেছে বাক্কা। ইতা বাদ দেও, হুনো এবলা কামর কথা। তুমার আব্বায় তো আমার কাছে কুনুদিন বিয়া দিতো না, আও আমরা ভাগি যাই। ঠিকউ কইছইন স্যার, আমার আব্বা যে খাটাস, ডরাইয়া আমারে কলেজো যাইবার লাগি দেইন না। আমি আপনার কথায় রাজি, আউক্কা আমরা ভাগিয়া যাইগি। তে আও, এক কাম করি, আর কাম নাই দেখি করার। আও, আইজ রাইতউ আমরা দুইজন ভাগি যাই। আমি রাজি আছি স্যার। তে আচ্ছা। তে এখন আমি উঠি যাই স্যার। আচ্ছা। আস্তা ঘর তুকাইয়া পাই না। ই ফুড়ি গেল কই? ইয়া মাবুদ। সোনিয়া! ও সোনিয়া! দেখো চাই, সাবুর ডাকাতি। হ্যাঁ? কিতা অইলো? হ্যাঁ? কিচ্ছু অইছে না। তুমি কই আছলায়? সারা সকাল থাকি যে বারইয়া গেলায়, এখনো পর্যন্ত আওয়ার খবর নাই। আর তুমার সোনিয়া ফুড়িরে আমি তুকাইয়া পাইরাম না। কই গেছে কইতে পারো নি? হ্যাঁ? ই কিতা কও? পাইতা না কেনে? কই যাইবো তাই? আচ্ছা, মাস্টর ঘরো আছে নি? হ্যাঁ? ও, সারা ঘর তো তুকাইলাম, মাস্টরও তো দেখলাম না, মাস্টরও তো ঘরো নাই। হ্যাঁ? ই কিতা কও? এ মরগান, মরগান রে। জি দুলাভাই। মরি গেছে গিয়া। ঘরো বইরা দেখছইন মাস্টর আছে নি ঘরো? দেখছইন মাস্টর কই গেছে? দেখছইন রে। আমি কিতা চউখে কম দেখি নি? আমি তো দেখছি। আস্তা ঘর তুকাইয়া দেখলাম, আমি তো পাইছি না। আমার উপর তুমার বিশ্বাস নাই লাগে। এ পাইছস নি রে? দুলাভাই, মাস্টরর ব্যাগও নাই, বইও নাই, কাপড় চোপড় কিচ্ছু নাই। মাস্টরও নাই নি? মাস্টরও নাই। কইছলাম না নি দুলাভাই, মাস্টরর নজর খারাপ, মনে হয় ভাগনিরে লইয়া ভাগিয়া গেছে গি। হ্যাঁ? হ্যাঁ? ই কিতা কস বে? ই কিতা হুনাই রে? ই কিতা? ইয়া, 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 ই কিতা? দুলাভাই, দুলাভাই, আমি ডাক্তার লই যাই, ডাক্তার লই যাই। এরে, তুমার কিতা অইছে?